หื้อได้เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเน่อ จี๋บานเย็นหน่อเน่า มีหลายเลิศรสบทถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้นานา อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกับสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนา เสียอันเวลา ขอยกมือ 10 นิ้วไหว้สา พระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้รัตนตรัย เป๋นตี้จั้งตี้เปิ้ง นา ของหมู่เฮาจาวพุทธตังหลาย ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ ฝ่ายบรรพชิตทุกรูปทุกต๋นทุกองค์ ตี้ได้รับชมรายก๋านสิริธรรมกำเมือง ขอเจริญปอนกับพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้รับชมรับฟังในรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล หมายเลขโทรศัพท์ 064-949-5999 นะ ซึ่งก็รายก๋านสิริธรรมกำเมืองนั้นได้ถ่ายทอดตาง นะ ออนไลน์ นะ วิทยุออนไลน์ ณ ตี้วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็ได้รับส่งสัญญาณมาจาก นะ ตี้ตั้งสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ สถานที่ตั้ง ณ วัดบุญวาทย์วิหาร พระอารามหลวง ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของพระเดชพระคุณหลวงปู่ พระราชธรรมาลังการ ตี้ปรึกษาเจ้าคณะภาค 6 ตี้ปรึกษาผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง และก็เมตตาธรรมโดยหลวงพ่อพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง นะ ตี้ได้ นะ เมตตาหื้อสถานีวิทยุ นะ ได้ถ่ายทอดมาสู่ศรัทธาต้านผู้ฟังตี้อยู่ตังบ้านตังจองกู้วันกู้วัน เปิดรายก๋าน เปิดสถานีกั๋นตั้งแต่ นะ เวลาตี 3 เป๋นต้นมา และปิดสถานีในเวลา 4 ทุ่มทุกคืน บ่มีวันหยุด นะ ซึ่งก็ก๋านถ่ายทอดออกตางสถานีวิทยุ นะ ทั้งวันนี้ เสียงต้านตังหลายได้รับชมรับฟัง ก็เป๋นเสียงตางคลื่นสถานีวิทยุเครือข่ายตวย นะ ช่วงเวลาตี 3 นั้นก็ได้รับอนุเคราะห์เมตตาธรรมจากคลื่นสีขาวเพื่อชาวประชา นะ โดยก๋านนำของ โดยก๋านเมตตาของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม นะ ผู้อำนวยการสถานีคลื่นสีขาว พร้อมด้วยพระนักเทศน์ พระนักเผยแผ่ ครูบาอาจ๋ารย์ตี้เปิ้นได้เวียนกั๋นออกรายก๋าน นะ แต่ละวันแต่ละวัน รวมทั้งพระนักเทศน์ พระนักเผยแผ่ ของตางคลื่นสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปางตวย นะ และก็นอกจากนั้นเฮาก็ยังมีก๋านถ่ายทอดเกี่ยวกับข่าวสารบ้านเมือง นะ ตี้เกิดขึ้นในแต่ละวันแต่ละวัน และนอกจากนั้นเฮาก็ฟังสาระ นะ เกี่ยวกับสุขภาวะ เกี่ยวกับก๋านฮักก๋านอ่าน นะ จาก นะ ดีเจ นะ ลุงโบ และป้ารัตดาตวย นะ และก็มีก๋านประชาสัมพันธ์โดยดีเจน้องๆ ตังหลายของ นะ วิทยาลัยสงฆ์นครลำปาง เป๋นต้นว่าดีเจน้องแอม ดีเจน้องรัก ดีเจน้องแนท และนอกจากนั้นก็ยังมีดีเจหลายๆ คนตี้ นะ คอยควบคุมก๋านออกกระจายเสียงจากครูบาอาจ๋ารย์แต่ละช่วงรายก๋านเนาะ นะ มีดีเจดิว ดีเจนัท นะ ก็เป๋นเบื้องหลังในความสำเร็จของครูบาอาจ๋ารย์หลายๆ รูป นะ คอยลิงก์สัญญาณหื้อ เพราะบ่าเดี่ยวนี้ก็ก๋านออกสถานีวิทยุก็บ่ได้ไปออก นะ หน้าตี้ตั้ง ตี้วัดบุญญาวาสวิหารละ ครูบาอาจ๋ารย์แต่ละต้านขอหื้อมีคอมพิวเตอร์ มีอินเทอร์เน็ต ก็สามารถออกได้ อย่างเช่นอาตมาภาพพระอาจ๋ารย์เองนะ ก็ออกรายก๋านกั๋นตี้วัดนะ ของตั๋วเองเนาะ ก็สามารถนำเสียงนี้ไปสู่นะ บริก๋ารเถิงบ้านเถิงจองของศรัทธาญาติโยมตังหลาย สำหรับรายก๋านสิริธรรมกำเมืองนั้นก็มีหลายช่องทางตี้สามารถฮับฟังกั๋นได้ นึ่ง ก็ตางเฟซบุ๊กไลฟ์นะ ต๋อนนี้ก็ถ่ายทอดสดอยู่นะ ก็มีครูบาอาจ๋ารย์พระมหาเถระนะ ครูบาอาจ๋ารย์ตังฝ่ายคฤหัสถ์นะ ตังวิทยาลัยสงฆ์ เครือข่ายวิทยาลัยสงฆ์ละปูนนะ แล้วก็ลำปางหลายๆ ตี้หลายๆ ตางตี้เป๋นเฟซบุ๊กกั๋น ตี้เป๋นเปื้อนเฟซบุ๊กกั๋น เปิ้นได้หันก็เข้ามาทักทายนะ ก็ขออนุโมทนานะ ขอบพระคุณในก๋ำลังใจ๋ของก๋านออกรายก๋านสิริธรรมกำเมืองทุกวันทุกวันเนาะ ถ้าบ่ติดภารกิจติดอันใดก็จะมาออกกั๋นทุกวันในเวลา 5 โมงแลงนะ เวลา 5 โมงแลงอย่างอี้เนาะ ก็เป๋นเวลาตี้ช่วงตี้ต้านตังหลายนะ ก็พ่องก็ไปกาดไปลีนะ ไปซื้อของวัตถุดิบมาเยียะกับข้าวกับป๋า พ่องก็ก่ำลังเดินตะเดินตางปิ๊กบ้านปิ๊กจอง เลิกก๋านเลิกงานมานะ นั่งอยู่ในรถนะ ก็เปิดคลื่น หมุนคลื่นไปได้เนาะ ขวามือสุด 106.5 เมกะเฮิรตซ์นะ ก็เป๋นช่องทางนึ่งตี้ติดต๋ามกั๋นได้ หรือวิทยุออนไลน์ก็สามารถฟังได้ อยู่ต่างประเทศก็ฟังกั๋นได้ทั่วโลกนะ บ่าเดี่ยวนี้ เปิ้นฮ้องว่าก๋านสื่อสารไร้พรมแดนนะ อยู่ตี้ไหนก็สามารถฟังกั๋นได้ วันนี้ก็เป๋นวันอังคารตี้ 31 นะ เดือนมกราคม พ.ศ. 2566 ก็เป๋นวันสุดท้ายของเดือนแรกของปี๋นะ วันสุดท้ายของเดือนแรกของปี๋ 2566 เฮาได้ขึ้นปี๋ใหม่มา 31 วันละ วันนี้ก็เป๋นวันสุดท้ายของเดือนมกราคม ส่งนะ ส่งท้ายวันสิ้นเดือนเนาะ พ่องก็ยิ้มแย้มแจ่มใสนะ พ่องตี้เป๋นทำงานตี้มีค่าตอบแทนเนาะ เป๋นข้าราชก๋าน หรือเป๋นเจ้าหน้าตี้ เป๋นลูกจ้างก็ต๋ามนะ วันนี้ก็ต่างคนก็มีรอยยิ้มนะ เพราะได้ฮับเงินเดือนกั๋นเนาะ ก็ขอหื้อใจ๊อย่างนะ ด้วยความบ่ประมาทแล้วกั๋นเนาะ เพราะว่าได้ฮับเงินเดือนเดือนนี้ก็จะต้องเอาไปใจ๊จ่ายในเดือนถัดไปก็คือเดือนกุมภา ก็ยังแควนอยู่ เดือนกุมภาของปี๋นี้มีแค่ 28 วัน มี 28 วัน ก็ 28 วันนี้ก็บริหารนะ เงินเดือนของตั๋วเก่าหื้อดีแล้วกั๋นเนาะ บ่ใจ้ว่าวันนี้เงินเดือนออก อ้าว ไปกิ๋น วันพูกก็หน้าแห้งอย่างเก่า พอกลางเดือนมาก็หน้าหมองซอกต๊อกนะ ก็บริหารจัดก๋านด้วยตั๋วเองเนาะ นะ ทุกคนเปิ้นก็มี เปิ้นฮ้องว่ามีลิมิต มีลิมิต มีข้อจ๋ำกัดนะ มี ฮู้ข้อจ๋ำกัดของตั๋วเก่าว่าควรใจ๊จ่ายจาใดนะ ศรัทธาญาติโยมตังหลาย ปกติวันอังคารเฮาก็จะนำธรรมนิยายปื้นบ้านล้านนานะ ธรรมนิยายปื้นบ้านล้านนา มานำเสนอหื้อกับศรัทธาตี้อยู่ตังบ้านตังจองได้ฟังกั๋นนะ ก็ยังอยู่ในช่วงของเรื่องบัวระวงหงส์อำมาตย์ แต่ว่า ถ้าแต่ว่านี่มันแสดงว่ามันบ่เป๋น บ่ปกติละเองนะ แต่ว่าวันนี้หลวงพ่อพระครูอุดมสิริทัศน์นะ เปิ้นติดศาสนกิจนะ ติดศาสนกิจก็ได้แจ้งมาว่ายังบ่สะดวกในก๋านส่งบัวระวงหงส์อำมาตย์ผูกตี้ 5 มาได้เตื้อในวันนี้ บ่ตันนะ เพราะว่าหลวงพ่อไปปฏิบัติศาสนกิจนอกวัดนะ หลวงพ่อก็เลยบอกว่า อั้นเอาค่าวหงส์หินนะ นำเสนอไปก่อนเน่อ เนี่ยนะ เพราะวันก่อนนี้ก็ตี้ได้พบปะศรัทธาท่านอาจ๋ารย์พระมหาสมชาติ เปิ้นก็ได้แซวหลวงพ่อว่า กู้เตื้อนี้หลวงพ่อเวลาออกเทปเนาะ ออกอันเตสน์ บัวระวง หงส์อำมาตย์ หรือธรรมอื่นๆ จะโละมาก็นะโม อ่ะ ก็เลยปากั๋นขอเมตต๋าหลวงพ่อ ได้อั้นกล่าวนำอู้จ๋าทักทายศรัทธา อย่างกำเต๊อะ เนี่ยเนาะ แล้วก็เวลาจบธรรมก็เมตต๋าหื้อข้อคิดสะกิดธรรมนะ ถอดบทเรียนจากอันพระธรรมเทศนานะ ว่าสอนหื้อฮู้ว่าหยังเนี่ย หรือหลวงพ่อจะมีโอวาทธรรมอันใดก็เมตต๋ากำเต๊อะเนี่ยนะ หลวงพ่อเปิ้นก็ฮับปากไว้เนาะ ก็ติดต๋ามฮับฟังกั๋นในวันผัดเนาะ ในวันผัดละกั๋นเนาะ บัวระวง หงส์อำมาตย์ วันนี้ก็จะได้นำเสนอเกี่ยวกับเรื่องค่าวนะ ค่าวซอหงส์หิน หรือหงส์ผาคำ ในบทตี้ 7 ต่อไปนะ หื้อศรัทธาได้ฮับชมและฮับฟังกั๋นเนาะ วันนี้ก็มีความยาวอยู่ประมาณ 22 นาทีนะ 22 นาที ก็เดี๋ยวหลังจากตี้ได้นะ เปิดหื้อฟังเสร็จเรียบร้อยก็จะได้สรุปหื้อฟัง หรือว่าถอดธรรมะหรือองค์ความฮู้หื้อศรัทธาตังหลายได้นะ ฟังแล้วก็คิดพิจารณาเนาะ อันใดตี้มันเป๋นกุศลธรรม ก็ขอหื้อนำไปประยุกต์ใจ๊ อันไหนเป๋นอกุศลธรรมนะ มันเป๋นกิเลสตังหลาย ความโลภ โกรธ หลง ความอิจฉาริษยา หรือตัณหา ความอยากมี อยากเป๋น อยากได้ ตี้มันแฝงอยู่ในเรื่องราว เฮาก็นะ หื้อละนะ อย่าได้เอาเป๋นแบบอย่าง เอาละ ก็บ่หื้อเป๋นก๋านเสียเวลา ก็ขอเจิญนะ ศรัทธาป้อออกแม่ออก ศรัทธาตี้อยู่ตังบ้านตังจอง ตี้ฮับฟังรายก๋านสิริธรรมกำเมืองตางเฟซบุ๊กไลฟ์ก็ดีนะ เจิญฮับฟังเรื่องค่าวซอหงส์หินหรือหงส์ผาคำในผูกตี้ 7 เป๋นลำดับต่อไปเนาะ ค่าวหงส์หิน บทตี้ 7 สัตตาบท บ่หมดบาทเก๊า ธรรมพระเจ้าเตศน์ไว้ จงจ๋ำ นอนได้เพิ่มยู้ ใส่ย่องหนานำ เกินดวงธรรมนิทานเล่าต้าน กั๋วเป๋นวจีกวนดีผันญาณ ผลละความแต่งคิด ก็อย่ามีภัยสิ่งใด ม้วนปิดติดแปดป้อสันดาน กันแล้วว่าเลิกเล่นงานก๋าน สมโภชนงคราญบุตราลูกเต้า ส่วนกษัตราพาราปิ่นเงา กับหกเฮาปี้น้อง กึ๊ดราชก๋านอยู่ในห้องต้อง เมืองมิ่งห้องพารา มีวันนึ่งนั้น เต๊ากษัตราพร้อมหมู่เสนาประชุมตี้เฝ้า ว่าชนนารีบิดาแม่เจ้า อันผียักษ์เอาก่อนนั้น ไปลี้สงอยู่ดงหลืบจั๊น เลิกแลบข้ามสาคร เมินมากแล้วเมื่อยักษ์มาหลอน ออกจากนครหลายสิบกว่าคราว เมื่อชันนะสาเฮายังบ่เฒ่า 20 ปี๋มาแคว่นนั้น เฮามากึ๊ดเถิงรำเปิงตี้สัน กึ๊ดรอดเจ้ามารดา จักหื้อ ตังหกบุตรายกโยธาไปต๋ามแม่เฒ่า หมู่เสนาบรรดาข้าเฝ้า ใผหันดีกาว่าฮ้าย จุ่งปรึกษากั๋นตังฝ่ายขวาซ้าย อย่าบิดเงื่อนส้นวาตา อะถะเมื่อนั้นฝ่ายเสนาขวา ก็ทูลพญาธาราเอกอ้าง ว่าบุตราก็มีบุญกว้าง ปอจักวางธุระ ว่าหื้อไปมีชัยชนะ ก็หันจักได้คืนมา พฤฒามาดน้อมพร้อมกำปรึกษา ก็เป๋นวาตาเอกาจูผู้ พญาธาราซ้ำจาอวดอู้ ว่ายอดบุญจูลูกฮัก ก๋ำลังผมจุกยังบุกแม่ยักษ์ ต๋ายบ่ดิ้นกาไก่ เฮาก็กึ๊ดว่าลางเต๋มใจ๋ ว่าจักหื้อไปตังหกต้านเจ้า แล้วเรียกบุตรามายังตี้เฝ้า ตังหกองค์ปี้น้องก็ปากั๋นมายังตี้พร้อม แล้วสั่งถ้อยบัญชา ซึ่งโอรสราชบุตรา ว่าพระมารดาอันเป๋นแม่เฒ่า แห่งบุตราหกองค์สู่เจ้า ยักมาเอาซ่อนลี้ เมื่อโอรสาสู่จุมหมู่นี้ ยังบ่เกิดขึ้นเป๋นคน เมื่อหกลูกฮักยังเป๋นลมฝน หนตะไกลว่าไก๋แหล่งล่า หื้อลูกสู่หกคนยกพลไพร่ฟ้า รีบดาไปเซาะหื้อได้พบหัน แล้วปาเลียดเลาะดาป่าข้ามมาเมือง ผู้ใดได้นั้นจักปราบปานเจือง จักหื้อนั่งเมืองพระราเอกอ้าง 12 พระคลังเป๋นก้าสินจ้าง สวยไล่วางมอบอับกั๋น บ่ได้มาต๋ามดั่งบังคับ จะหื้อขาดความเมือมอน ประหารจีวิตหื้อเป๋นซากหนอน นอกพระนครหื้อหมดจุผู้ ส่วนหกบุตราคนคิงปอลู่ บ่ขานกำจูตอบฮับ ก๋านจ๋ำเป๋นอยู่ในบังคับ แล้วจากตี้เฝ้าลามา หกองค์ปี้น้องมาพร้อมปรึกษา ว่าต๋ายบ่กาเตี้ยงแต๊เป๋นมั่น เอาน้ำนาเขามาเป๋นเขื่อนคัน เมื่อไปฟักฟันหญ้ายักษ์ ศีลมุสาว่าจุไล่ลัก กำบาปต้องปามา เฮาจุเปิ้นล้ำซ้ำพระปิต๋า จักขืนว่าต๋าว่าใจ้เฮาข้า ก็จักอายเขาปัจจาไพร่ฟ้า บ่สมศักดาแผกย้าย ก็ยิ่งหันจักแควนซ้ำฮ้าย ต๋ายดาบหน้าแควนดี กุมารนึ่งนั้นว่าอย่าตุ๊กขี อายเด็กมือดียังมีอยู่หั้น ผูกนี้ขับเขาซอดแนมสอดดัน กั๋นหันมันมาแควนนี้ เฮาปากั๋นไปบอกแหน่กล่าวจี้ ใส่สินจ้างปอแหง 6,000 เพิ่มยู้อย่าฟู่มันแข็ง มันหันคำแดงลางปอใค่ได้ ปากเฮาก็ขอ มือเฮาก็ไหว้ มันหันคำใบแผ่นปับ ด้วยความตัณหา มันหันจักฮับต๋ามหมู่เจ้าเฮาไป ในคืนนั้นบ่งีบหลับไหล ผ่องใสยานอนเมื่อค่อนรุ่งแจ้ง ละเมอกั้งไหล่ฮ้องเสียงปอแฮง หันยักษ์ปากแดงไล่กั๋น ลุกมาแก้ฝันหื้อจุมเหล่านั้น ว่ายักษ์ไล่ฆ่ากิ๋นเฮา กั๋นเถิงผู้เจ้าเป่งแจ้งไป เขาก็ปากั๋นเมาลงผาสาทซ้อย ไปแอ่วเซาะหาเจ้ากุมารน้อย ติดตวยฮอยสืบเซาะ เป๋นแต่บุญว่าไปสะเปาะ พบหน่อเจ้ากุมาร มาแอ่วแต๊ตั๊กตี้ถนนขวาง เมื่อกลางวันยังก่ำลังเตี้ยงค่อน ปากั๋นเข้าไปผาใส่ตอบต้อง ว่ามาลองเถียงต้ากาเจ้ากุมาร หมากนิมป่าลาตี้ปกผ้ายังมี ของเจ้าน้องกั๋นยังบ่มี ของตู๋ปี้มีจักปั๋นแบ่งหื้อ แต่งฟู่ผาใส่เกี้ยวไก่ลวงยื้อ หมายเปิ้งฝีมือหน่อไท้ แล้วว่าปากั๋นไปเล่นฮ่มไม้ ตี้ตู๋กวาดเผี้ยวปูนงาน แดดฮ้อนๆ นอนเล่นอู้กั๋น สักเกิ่งวันแล้วเมือกิ๋นข้าว ส่วนกุมารบ่ฮู้คนเจ้า หกองค์เฮาปี้น้อง ก็ต๋ามตวยไปกับหกเปื้อนป้อง เถิงฮ่มกว้างลมเจย หกองค์ปี้น้องว่ากุมารเหย ตู๋ข้าบ่เกยไปไก๋ต้องเต้า พระปิต๋าบัญชาใส่เก๊า ว่าหื้อหมู่เฮาลูกฮักไปเอาแม่นาย ตี้เขตเมืองยักษ์ ข้ามฟากก้ำสาคร เล่าแต่เก๊าเมื่อยักษ์มาหลอน ออกจากนครจ๋นสุดเหตุต้น ตู๋บ่หันใผจักไปส่งป๊น กั๋วยักษ์เย็นยนต์กาบกั๋น ปอขอเปิ้งบุญเหมือนหนก่อนนั้น จักแถมเติมหื้อคำแดง 6,000 ก่อนนั้นยังเป๋นคำแข็ง เตื้อนี้คำแดงก้าแป๋งบ่น้อย บาท 32 เนื้อทองปอยๆ 6,000 ดีพิรุธ ฝ่ายเจ้ากุมารหน่อองค์พระพุทธ ก็จะตอบถ้อยขีญา ว่าในวันนี้ขอเมือปรึกษา บอกมารดาขอไปจิ่นเจ้า ซ้ำลูกคนเดียวจะหื้อต้องเต้า หรือบ่ยอมเอาสิ่งทรัพย์ เพราะไก๋เมืองคนเหมือนกั๋นไปทับ จะได้ต่อสู้ผีมาร วันพูกเจ้าคงฮู้จักฮู้ก๋าน หื้อเจ้ากุมารมาเกิดอยู่ท่า ฮ้ายดีได้จักหื้อหันหน้า ตี้เฮามาเดี๋ยวนี้ ป๋ายหกกุมารได้ฟังกล่าวจี้ เป๋นเตี้ยงมั่นสัญญา จึงว่าดีแล้วรีบไปปรึกษา กุมาราก็ลาจากเจ้า กั๋นไปเถิงสวนบอกต๋ามเก๊าเงา ตี้ห กองค์เฮาปี้น้อง ขอจำไปสู่ประเทศต้องโขงเขตห้องเมืองมาร ตี้ผียักษ์ฮ้ายลักเอาสัณฐาน แม่เฒ่ากุมารตังหกเมื่ออั้น แต่เก๊าเถิงปายต๋ามลายแม่นมัน หื้อมาดาฟังถี่ชัด ว่าข้าขอไปแม่จักลงตัดป๋งป่อยหื้อไปกา วิมาลาเต้าว่าเจ้าบุตรา แม่บ่หวังลาหื้อลูกไปได้ เมืองยักษ์ผีดิบไก๋บ่ใจ้ใก้ อย่าไปเน่อลูกฮัก แม่บ่หันสังเงินคำแต๊ตัก แม่ฮักแต่เจ้าคนเดียว เจ้ากุมารน้อยตอบถ้อยจ๋าเหลียว ว่าก๋านตางเตียวเต๋มไก๋และใก้ ข้าบ่กั๋วสังอย่าตุ๊กข์โศกไหม้ ใจ้จักเมินไปเนิ่นจ๊า มันบ่ใจ้ไก๋เต้าตางขึ้นฟ้า ลงแหล่งหล้าเมืองคน เฒ่าแก่ป้อเลี้ยงก็เกยดูหน ขอหานคุณคนตักตวายใค่แจ้ง จักอยู่มีใจ๋หรือไปเหี่ยวแห้ง ขอเปิ้งบุญแยงผ่อตัก ฝ่ายต๋าเฒ่าตี้อยู่สำนักในสวนหั้นยินกำ ว่าดีแต๊ๆ ลุงก็เกยจ๋ำ แม่นำปนหนตวายผ่อแน่น ถูกนักเหลือผิดเจื้อลองเอาแป้น มาหานคุณกอยหน่อไท้ แล้วเอาน้ำวันมาลงตำไว้ เดือนเกิดตั้งเอี้ยงแอม หารบวกลบไล่โยกตวยแถม ฮ้ายแก๋มดีเศษมีว่าอั้น ฮ้ายต้ำก๋างดีสองฝ่ายคัน จันโทเลียงฮ่วมฮักกั๋นไป รอดเถิงเขตแขวงเมืองยักษ์ จะได้คู่ข้างนางงาม คงจักสมนึกตวยมาไหลหลาม ละหูแทรกน้ำสูญใสก็ต้อง กั๋นกลับมาบ่ตันเถิงห้อง จักมรณาขาดมิตร แล้วจักกลับเป๋นคืนได้จีวิต แถมใหม่ขึ้นดีมา พัดตั๋วนั้นเข้าสู่จะต๋ามหาลาภา เป๋นตั๋วเสพเจ้า จะได้เสวยบุรีภาพเงามหาภาราตี้นี้ กั๋นว่าบ่สมเหมือนลุงกล่าวจี้ ก้อยมาว่าหื้อทีลุน วิมาลาเต้าโศกเศร้าใจ๋สน ใค่หื้อมีบุญก็เหลือตี้หั้น กั๋วถูกเคราะห์แถมก็ปอปูนอั้น บ่แหนมขันบันลูกฮัก จะไปก็ไปต๋ามหนตวยตัก ลังสมไปอ้างทีลุน แล้วสั่งลูกฮักเจ้าหน่อขกุล อย่าได้ทารุณวจีหยาบกร้า ล้วนแต่ศัตรูเปิ้นปองใค่ฆ่า แต่เจ้นมารดาขอดต้อง อย่าไปไว้ใจ๋หมู่จุมเปื้อนป้อง หันด่วนสั้นเร็วปัน กำปากนั้นก็ดีเหมือนกั๋น ในใจ๋มันเฮาบ่หันแจ้ง อย่ามักหลับนอนเหมือนขอนไม้แห้ง จักเสียทีแห้งอ่อนฤทธิ์ คนปองเอากั๋นก็เมื่อหลับมิด บ่ บ่ตันตอบได้ไสยา เจ้าลูกฮักมีชันนะสา อายุตี้ข้าจ๋ำเริญแก่กล้า จุ่งหื้อมีใจ๋เมื่อไปตางหน้า กั๋นปิ๊กคืนมารอดแล้ว จุ่งได้โจคแถม อย่าหื้อกาดแก้ว ได้นั่งแต้นแก้วกิ๋นเมือง โอยปาวาระตังเศร้าใจ๋เหลือง น้ำต๋าหลั่งเนืองอาบลงย้อยหน้า แล้วลูบหลังสั่งเจ้าลูกหล้า ว่าหื้อปันมาปอกไม้เน่อเจ้าแม่เน่อ อย่าไปแอ่วหายเหมือนต้องพายในเมือง กษัตริย์หน่อเนื้อเจื้อแต้นคำเหลือง ก็น้ำเนตรเนืองอินดูแม่เจ้า ลูบปาต๋าอำลาโศกเศร้า เหลือฮักตี้ผานี แล้วเอาเครื่องติ๊บดาบแก้วสะหลี กั๋นใจ๋ดีอินต๋ามอบให้ ขึ้นขี่ยนต์หงส์มาลงบ่ไก๋ นอกเวียงใจ๋ซ่อนไว้ ดำเนินตี๋นมายังฮ่มไม้ ตี้สั่งให้หกองค์ มาคอยฮับต๋ามดังประสงค์ ส่วนหกองค์ก็มาอยู่หั้น กั๋นหันกุมารรีบถามขอคัน ว่าจักไปวันพูกนี้ หรือบ่ได้ไป จุ่งไขกล่าวจี้ ใค่ฮู้แต่กี้ดาฟัง เจ้ากุมารน้อยว่าบ่เป๋นสัง จักต๋ามหลังไปยกเต๊อะพวกเจ้า พูกนี้ลูนงายจักตวยไต่เต้า บอกแล้วขอกลับไป หกองค์ปี้น้องว่าข้าขอบใจ๋ เป๋นมหาใจ๋พูกนี้ถูกต้อง แล้วก็ปากั๋นรีบเมือสู่ห้อง ผังกะรีบเอาโป จากต๋ำบลบทยาวบ่สั้น เต้านี้วาดวางกำ แม่ต๋านิลคำ ก้อยอดนั่งถ้า ฟังหน่อฟ้าออกพาลาก่อนแล ท่านผู้ฟังตี้อยู่ตังบ้านตังจอง หรือตังเฟซบุ๊กไลฟ์ก็ได้สดับฮับฟังค่าวซอหงส์หินหรือหงส์ผาคำ ในผูกตี้ 7 นะ บทตี้ 7 เป๋นตี้เรียบร้อยเนาะ ต้องออกตั๋วก่อนนะ บ่ใจ้เสียงของอาตมาเน่อ นะ ก็ไปเซาะนะ ไปค้นคว้านะ ปะในยูทูบ เจ้าของยูทูบเบอร์จื้อว่าหยังก็ วันนั้น สิทธวัฒน์เนี่ยเนาะ สิทธวัฒน์ก็ได้ไปเอาเสียงนี่มานะ แป๋งเป๋นไฟล์ แล้วก็มาเปิดหื้อศรัทธาได้ฟัง ก็เปิ้นก็เป๋นก๋านขับขานแบบบ่มีดนตรีประกอบนะ ก็น่าฟังดี แล้วก็ชัดเจนดีเนาะ ก็เลยเอามานำเสนอหื้อศรัทธาตังหลายได้ฟังเนาะ ค่าวหงส์หิน ผูกนี้ก็อู้เถิงว่าก๋านเฉลิมฉลองตะวานี่นะ เจ้าปาลาเปิ้นก็ได้ฉลองเนาะ ว่าลูกเปิ้นหกคนมาอวดว่าฆ่ายักษ์ได้ เปิ้นก็เลย ก็ยังว่าเนาะ หันเลือดเต๋มเสื้อเต๋มผ้า หน้าเต๋มดาบ ก็เลยเจื้อไว้ก่อนนะ เจื้อไว้ก่อน อ่ะ ฆ่าต๋ายก็ฆ่า อ่ะ แต่ก็ดีอกดีใจ๋ว่าต่อไปบ้านเมืองจะสงบ นะ บ่มียักษ์มากวนมาคุย ก็เลยเฉลิมฉลองกั๋นเสร็จเรียบร้อย เมื่อฉลองแล้วก็กึ๊ดใจ๋ได้ เดี๋ยวก่อนเน่อ เจริญปอน แม่แก้ว เจ้า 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 โอ้ เปิ้นแต้มมันว่าเนาะ สาธุ เจ้า เจ้า ก่ำลังสรุปหื้อฟังนี่เนาะ นั่นแหละ บ่ต้องสรุปก็ได้ก้า แม่แก้วนี่ฟังอันเข้าใจ๋หมดแล้วก้านี่ เฮ้ ฮะ เข้าใจ๋ เนาะ เข้าใจ๋แก่ เฮ้ ม่วนเนาะ ได้ นั่นน่ะ แต่ย้อนว่า มันเป๋น เข้าใจ๋เข้าต๋าก็บอกเข้าใจ๋มา ใช่ โอ้ย ปีนี้เนี่ย บทสองบทนะ เนาะ เดี๋ยวจะ อันนี้ไว้หื้อ เดี๋ยวจะปิ้นไอ้กำนี่ไว้หื้อ เนาะ เอาไปเลยนะ จะได้กัน อ๋อ ได้ก่ะ ได้แน่นอน เดี๋ยวก่อน หาวิธีอยู่ หาวิธี ต้อง เดือนมีนา วันตี้ 3 จะได้ไปปุ้นก่อ วัดอันอาจ๋ารย์บวรนี่ก่อ 3 มีนาล่ะ โอ้ ไก๋อยู่เหรอ ตี้เปิ้นฉลองงานพระธาตุน่ะ วัดกาไต้นี่ยังว่าจะใก้กว่าก้า มีงานเมื่อใดก่อ วัดกาไต้อะ นี่ อันเดือนมีนา วันตี้ 3 ตี้ อ๋อ ล่ะ จะไปวันตี้ 3 น่าก่ะ ก๋ายหน้าวัดมิ่งเมืองมูลก็มาแว่หากั๋นก็ได้เน่อ ก๋ายหน้าวัดทางกั๋น โอ้ ก๋ายก่ะ จะไปนิคม 73 ต้องผ่าน บ่ผ่านนี่ก็เจาะยางอย่างเดียว ผ่าน ผ่านแล้วบ่แวะนี่เจาะยาง น่ะ เนาะ เปิ้นใจ๋นะ เสียงเปิ้นก็ม่วน นะ ได้ ได้ เจ้า เดี๋ยวจะเตรียมไว้หื้อ สาธุ เจริญปอน เจ้า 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 สาธุ ขอบคุณแม่ นะ แม่แก้วเปิ้นใค่ได้ไอ้กำข่าวนะ เดี๋ยวก็จะปิ้นเตรียมไว้หื้อเนาะ ก็ เจ้าปาลาเปิ้นก็พอฉลองอย่างเรียบร้อย ก็มากึ๊ดใจ๋ได้ว่า อันเมียเก่านะ แม่ของกุมารตังหลาย ก็โดนยักษ์ยับไปอะ ตั้งแต่อันหกกุมารนี่ยังบ่เกิดเตื้อ เอว่า โดนยับไปเมืองยักษ์ปู้นน่ะ ทีนี้ก็เลยหันความเก่งกล้าของหกกุมารนี่ก็เลยฮ้องมา ว่า ดีละ เจ้าตังหลายนี่เก่งมาก สามารถปราบยักษ์เฒ่าได้ แต่แม่ของสูเจ้าเนี่ย โดน น่ะ ยักษ์จับไป ไปอยู่เมืองยักษ์ปู้นน่ะ จ้วยปากั๋นไปนำตั๋ว น่ะ ไปเอาแม่มาปิ๊กมาหื้อได้เน่อ ถ้าใผเอามาได้ ก็จะยกเมืองปาลานี่หื้อ นี่นะ ยกเมืองหื้อ ถ้าบ่ได้ ก็บ่ต้องมาละ โดนยักษ์ฆ่าหื้อต๋ายเหีย นี่ เปิ้นก็เลยสั่งไว้จาอี้ โอ้ ต๋ายละ ตุ๊กขลับ ยักษ์ว่ากุมารตึงหกองค์เนี่ย กะว่าได้หน้าได้ต๋ามาอวดป้อตั๋วเก่า ทั้งๆ ตี้บ่ได้ฆ่ายักษ์เฒ่านะ เป๋นว่าเจ้าโพธิสัตว์เป๋นคนฆ่า แต่มาเอาหน้า มาเอาหน้าก็นึกว่ามันจะแล้วละเอกอะ ได้ดีแล้วก็จะแล้ว จบข่าวละเอกอะ ก๋ายเป๋นว่ามันยังมีแหม มีเรื่องหื้อต้องทำแหม โอ้ เป๋นก๋านบ้านงานใหญ่เลยนะ จะต้องไปเมืองยักษ์ไปเอาแม่เปิ้นมาหื้อได้ ทีนี้ก็มาปรึกษากั๋น โอ้ เนี่ยจะได้ ก็เลยว่า โอ้ บ่ต้องกั๋ว นะ ไอ้กุมาร นะ บ่าบ้านิมแดง เห็นนะ มัน เขาบ่ฮู้จักจื้อกั๋นนะ ฮ้องบ่าบ้านิมแดง บ่าบ้านิมแดงมันยังอยู่โลด เฮาไปกั๋วมันหยัง ว่ามันผาบ มันฆ่ายักษ์เฒ่านี้ได้ มันก็ต้องไปเมืองยักษ์ได้ นะ บ่ต้องกั๋ว บ่ต้องกั๋ว เห็นว่า ก็เลยปากั๋นไปหา นะ หน่อเจ้าโพธิสัตว์ นะ หงส์หินนี่นะ เสร็จแล้วก็ปากั๋นไปไหว้ไปวาน ไปจ้าง ฮอมกั๋นคนปันคนปันน่ะ ศรัทธาญาติโยมตังหลาย นะ ทองคนปันคนปัน ผู้ สมัยก่อนมันก็ไถ่ก๋านัก นักแก๋เหมือนกั๋นเนาะ จ้างว่า อ้าว บ่าบ้านนิมแดงว่า อันหมู่เฮาเนี่ยบ่เกยไปไก๋ บ่เกยไปไหนไก๋กำเตื้อ ว่า แล้วซ้ำเป๋นเมืองยักษ์ เฮาก็กั๋วมันฆ่า มันยับมันกิ๋น ไปหื้อกำลอ เฮาจะจ้าง 6,000 หื้อไปอัญเจิญแม่นะ พระมารดาปิ๊กมากำลอ โดนยักษ์เฒ่ายับไป นะ ทีนี้ก็ หน่อโพธิสัตว์นี่ เจ้าโพธิสัตว์นี่ก็สนใจ๋นะ สนใจ๋ในกำบอกกำเจิญนะ ก็ด้วยว่าตั๋วมีความมั่นใจ๋เนาะ มีความเก่งกล้าสามารถ ก็เลยว่า เออ ได้ก่ะ แต่ขอไปลาแม่ก่อนเน่อ แม่วิมาลา ซ้ำเฮาเป๋นลูกคนเดียว ก็เลยปิ๊กไปบ้าน ก็ไปขออนุญาตแม่เปิ้นนะ อันนี้ก็บ่งบอกเถิงว่า เออ เป๋นคนตี้นะ ฮู้เนาะ นะ ฮู้จักหน้าตี้ แล้วก็จะไปจะมา จะไปไหนก็ต้องบอกแม่ก่อน กั๋วแม่เปิ้นกังวลกองหา นี่ศรัทธาญาติโยมตังหลายเนาะ ลูกหลานตันเต้าบ่าเดี่ยวนี่บ่ใค่กึ๊ดนะ เถิงคนตี้บ้านตี้จอง เอาตั๋วเก่าเป๋นตี้ตั้ง เอาตังหน้าเป๋นไปเนาะ ตังหลังเป๋นย่อมหญ้า ตังหน้าเป๋นไป ไปแล้วก็บ่ฮู้ว่า อันคนตังบ้านนี่จะห่วงหาอาลัยจาใดนะ เป๋นห่วงเป๋นหา โทรศัพท์ก็บ่ฮับเนี่ยนะ นี่อันนี้ก็เป๋นตั๋วอย่างตี้ดี เปิ้นจะไปไหนเปิ้นต้องมาขออนุญาตแม่เปิ้นก่อน ทีนี้ก็มาขออนุญาตแม่เปิ้น ก็ธรรมดาคนเป๋นแม่เนาะ ฮู้ว่าไปเมืองยักษ์ซ้ำฮ้าย ใผจะไปหื้อไปเนาะ ก็ว่า โอ้ บ่ไป บ่ไป มันไก๋ เออ บ่ใจ้ใก้แล้วนั่นน่ะ เมืองยักษ์ แล้วมันเป๋นเมืองยักษ์ผีดิบ มันกิ๋นคนโลด เออ เป๋นอันตรายก่ะ อี่แม่ไปหื้อไปหยัง เดี๋ยวลูก อันแม่จะไปต๋ายนะก่ะ เนี่ย เจ้าหงส์หินนี่ก็เลยว่า บ่เป๋นหยัง แม่บ่ต้องกั๋ว เรื่องไก๋เรื่องใก้บ่ใจ้ปัญหา ว่า มีของดีวิเศษ พระอินทร์เอาของวิเศษหื้อไว้เนาะ หงส์นะ หงส์หินนึ่งตั๋วนะ สามารถ หงส์หินนี่ เมื่อเวลาจะไปไหนไก๋ก็สามารถเสกหื้อมันเป๋นหงส์บินได้นะ เป๋นพาหนะนะ เอานะ ขี่บินไปได้ แล้วก็ดาบสะหลีกัญไชย ก็เลยมั่นใจ๋ว่าบ่เป๋นหยังนะ ป้อพระอินทร์นะ ป้อของเปิ้น ก็ยก ตี้เอาไปเลี้ยงเนาะ ก็เอาของวิเศษหื้อ ทีนี้ก็ได้ก๋านฮับ ก๋านสนับสนุนเนาะ จากป้อเลี้ยงนี่ก็คือ ตี้นางวิมาลาไปอยู่ตวยนะ สองตายายเนาะ แล้วก็คนเฒ่าป้อจายนี่ถ้าจะเก่ง ผ่อเมื่อผ่อหมอนี่ เออ นะ ดูดวงจ่างนี่ ก็เลยเอากระดานมาขีดมาเขียนเนี่ยนะ กระดานมาขีดมาเขียน เอาวันเดือนปี๋เกิดของเจ้าหงส์หินนี่มาเขียน เมื่อมาผ่อแล้ว โอ้ อันนี้นี่จะต๋าดีนี่ เออ จะได้เป๋นใหญ่เป๋นโต ถ้าไปรอบนี้นี่นะ ไปครั้งนี้นี่ รอดปลอดภัย บ่ต้องห่วง ว่า ไปแล้วก็ผาบยักษ์ได้นะ ไปบ่ปอจะได้ไปได้กู้ได้กีมตังหน้าโลด นี่นะ จะได้กู้นะ จะได้เนื้อกู้ตี้เมืองยักษ์ แต่ว่าเวลาปิ๊กมาแล้ว เออ ก็จะมีอันเป๋นไปเหมือนกั๋นนะ เออ ปิ๊กมาแล้วมีอันเป๋นไป แต่ก็บ่เหมือน ก็จะฟื้นมาอยู่นะ จะคืนชีพคืนชีวิตมาอยู่ แล้วก็จะได้เป๋นเจ้าเมืองนะ จะได้เป๋นใหญ่ เออ ได้ฟังกำตายจาอี้ปั๊บ ก็ซ้ำมั่นใจ๋นะ ก็เลยลบเล้าขอแม่ว่า เออ ขอเต๊อะ ขอไปเต๊อะ แม่ก็เลยฟังกำตายจาอี้ก็ เออ มันเป๋นคุณนะ นักกว่าเป๋นโต้ษนะ แต่มันติดไอ้ตรงตี้ว่ามาแล้วก็จะเถิงแก่ชีวิต แต่ก็ยังจะได้ฟื้นมาอยู่ อ่ะ ไปก็ไปลูก แต่ก็เตือนนะ เตือนลูกไว้ว่า โอ้ ลูกเน่อ จะไปไว้ใจ๋ทาง อย่าวางใจ๋คนนะ แม้แต่หกกุมารก็จ้าง หรือเมืองยักษ์ก็จ้าง คนหมู่นี้นี่ต่อหน้านะลับหลัง ต่อหน้าอย่างลับหลังอย่างนะ ปากปลาใสน้ำใจ๋เชือดคอ เนี่ย จะไปไว้วางใจ๋มันเน่อ นะ เวลาจะหลับจะนอนก็จะไปหันแก่หลับแก่นอน คนเฮานี่เปิ้นว่า เวลามันจะลอบทำร้ายกั๋น มันเอายามเผลอนี่ นะ ยามเผลอ ยามหลับ ยามนอน ยามบ่มีแฮง นี่ เปิ้นสอนลูก นะ ลูกก็ ครับ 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 อีกอะ ผมจะบ่ประมาท เนี่ย ว่าแล้วก็เตรียมเนื้อเตรียมตั๋วเตรียมครัว แล้วก็แม่เจ้าแหมวันก่อน นัดปบกับกษัตริย์หกคน นะ ก็ไปบอกว่า ตกลงไป นี่เนาะ พอไปก็เตรียมก๋านกั๋นละ นะ เรื่องราวจะเป๋นจาใดก็ฟังกั๋นในผูกแปดต่อไปเนาะ นะ จะไปเมืองยักษ์แล้วจะไปปะอะหยังพ่อง จะไปเป๋นไปต๋ามดวงชะต๋าชีวิตตี้เปิ้นตายไว้ก่อ นะ ก็ติดต๋ามฟังกั๋นในค่าวซอหงส์หินหรือหงส์ผาคำในบทต่อๆ ไป ในวันต่อๆ ไปเนาะ ต๋อนนี้ก็ยังปอมีเวลานะ ก็เปิดโอกาสหื้อศรัทธาท่านผู้ฟังตังหลาย โทรเข้ามาในรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต นะ 064 949 5999 นะ พ่องก็จ๋ำง่ายเนาะ เบอร์โทร นะ เก้ามันหลาย จ๋ำง่ายดี จ๋ำง่ายก็โทรมาเนาะ โทรมาละ สาธุ เจริญปอน เจ้า ไหว้สาเจ้า แม่ศรีวรรณ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ด เจียงใหม่เนาะเจ้า เจ้า แม่ศรีวรรณ เจ้า แม่ฟังแล้วแม่สบายใจ๋ แม่ม่วนใจ๋ มีความสุข มันมีความสุขในหัวใจ๋ มีความสุขในความคิด ซึ่งวันนี้แม่บ่เก่งนะ แม่บ่เก่งเรื่องศีลเรื่องธรรม อีแม่บ่เก่งเรื่อง แต่อีแม่ก็ปฏิบัติอยู่เนาะค่ะ แม่บ่เก่งปฏิบัติต๋อนค่ำมาก่อนจะนอน อีแม่จะปฏิบัติไหว้พระ ไหว้พระ แล้วก็สวดโยโส แล้วก็แผ่เมตต๋า กรวดน้ำ หยาดน้ำ แผ่เมตต๋าไปเถิงป้อเถิงแม่ เถิงพระครูบาอาจ๋ารย์ เถิงปี้ เถิงน้อง เถิงน้องหมูน้องหมา อย่างตี้แม่เลี้ยงผ่านมา เปิ้นต๋ายไป แม่ก็แผ่บุญกุศลไปหื้อทุกคืนน่ะค่ะ สาธุ ถูกต้องแล้วนะ ทำดีแล้วเนอะ ทำดีละนะ เจ้า สนับสนุนหื้อกำลังใจ๋ทำต่อเนอะ ดีละ ดูแล ดีละ สุขภาพเนอะ วันนี้ได้ยินเสียงกระแอมกระไอบ่อยขนาดเลย นั่นน่ะ มันลองโควิด แล้วก็ นั่น อากาศมันเย็นเนาะ อากาศมันเย็น เจ้า ขอบคุณแม่ ดูแลตั๋วเองหื้อดีนะเจ้า สาธุ แม่เป๋นห่วงเจ้า เจ้า เจ้า สาธุ ขอบคุณแม่ศรีวรรณ เจริญปอน เจ้า เจ้า อันนี้แสดงว่าฟังตังคลื่นวัดฝายหินเนาะ ขอขอบพระคุณครับ ท่านอาจารย์พระครูสมุ วิศวัตร นะ ตี้ได้เมตต๋า นะ ตี้ได้เมตต๋าอันเชื่อมสัญญาณ นะ จากเฟซบุ๊กไลฟ์ไปสู่สถานีวิทยุ นะ 104.5 คลื่นวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ นะ หื้อศรัทธาตังหลายๆ อำเภอตี้ได้ยินได้ฟังคลื่นนี้ นะ ก็ได้ฟังไปพร้อมกั๋น ตึงศรัทธาปี้น้องลำปาง เนาะ ก็ดีอกดีใจ๋ ภูมิใจ๋ตี้ นะ ได้นำเสนอ นะ รายก๋านสิริธรรมกำเมืองไป บางเตื้อก็ มันก็หลายๆ รูปแบบเนาะ นะ หลายๆ รูปแบบก็อย่าได้ถือสา นะ เพราะว่าธีมมันเป๋นรายก๋านสิริธรรมกำเมือง ก็เลยเอาอันนั้นมาใส่ อันนี้มาใส่เนาะ หื้อศรัทธาได้ฟัง แล้วก็เมื่อนำเสนอไปแล้ว ศรัทธาเปิงอกเปิงใจ๋ อาตมาก็มีก๋ำลังใจ๋ในก๋าน นะ ไปค้นคว้า ไปนี่ นำสิ่งดีๆ มาหื้อศรัทธาได้ฟัง นะ เจริญปอน แม่จัน เจริญ แม่จันเน่อ แม่จัน กู้กับแม่แก้ว แม่จัน บ้านกาดโป่ง สาธุ กู้กับแม่แก้วบ้านกาดโป่งเนาะ สาธุ ม่วนเนาะ ดีละ กดบ่ตัน บ่ตันแม่แก้ว แม่แก้ว ตะกี้บ่ตันได้สรุปธรรม แม่แก้วโทรมาแล้ว ต้องถามเทคนิคกั๋นละ เนาะ สาธุ ดีละ ม่วนก็จะได้เอามาเปิดหื้อแหมเนาะ เจ้า เดี๋ยวแหมเตี้ยนี่เนาะ เรื่องนี้เนาะ จ๋ำปา ไหน หงส์ผาคำ หรือหงส์หิน อันนี้นะ ผม เจ้า เออ บ่จบ จะมีต่อเรื่อยๆ เนาะ สาธุ เจ้า อนุโมท แม่ฟังทุกวัน เจ้า เจ้า ทุกองค์ เจ้า แม่กดบ่ตัน กดบ่ตัน เออ เมม ต้องเมมจื้อไว้แม่ เออ เจ้า เทคนิคแม่แก้วเปิ้นเมมเบอร์ไว้แล้ว แต่อีแม่จะจดไว้น่ะ เออ อีแม่ บ่ใจ้ บันทึกไว้ในโทรศัพท์อะ ตัน บันทึกในโทรศัพท์เสร็จแล้วก็กดอย่างเดียว เออ บ่ต้องมาไล่กดปุ่มละ เออ เทคนิคแม่แก้วนะ อันนี้แม่แก้วเปิ้นว่ามานี่ นะ สาธุ ขอบคุณ ขอบคุณตี้โทรหากั๋น เจริญปอน เจ้า เอา ใผกดบ่ตันก็กดมาได้นะ เนี่ย 064-949-5999 นะ บางท่านนี่เปิ้นฮู้ตันละ เปิ้น อันนี้บันทึกไว้ในเครื่องเลย เถิงเวลาก็ค้นจื้อ เซาะอ่านใส่ย่อๆ ก็ได้ สิริธรรมกำเมืองเนี่ย เสร็จแล้วก็ นะ กดมาเลยเนาะ บ่ต้องมากดกำเบอร์ กำเบอร์ จดใส่สมุด มันก็มาเป๋นก๋านกดกำเบอร์ กำเบอร์นี่แหละ บ่ตันเขาอะเนาะ อ่ะ โทรมาได้เนาะ ติดต๋ามฮับฟังกั๋นแล้วก็ เป๋นจาใดขึ้น เป๋นจาใดชัด บ่ชัดจาใด แนะนำกั๋นได้นะ หรือว่าจะหื้อข้อคิดนะ หรือจะมาค่าวหื้อฟังก็ได้เนาะ เดี๋ยวสักวันจะเปิดโอกาสตั้งแต่ต้นรายก๋านเลยนะ เออ เตรียมทำก๋านบ้านไว้เนาะ ศรัทธาท่านผู้ฟัง ใผตี้เสียงดีๆ นะ เออ ใผเสียงดีๆ ก็โทรเข้ามาอ่านว่าค่าว ซอค่าวจ้อยหื้อกั๋นฟังได้ เจริญปอน แม่ศรีกุล ท่านพระครูเจ้า เจ้า วันนั้นแม่นึกได้ทักทายสักกำ เออ นั่นน่ะ บ่ได้ทักทายกั๋นสักกำ หยัง กั๋วรบกวนท่าน โอ้ เป๋นหยัง รบกวน มาเต๊อะ น่ะ มาตั๊กมาตายกั๋นได้เนาะ คนนักดีเนาะ เออ คนนักดี เดี๋ยวมีก๋านมีงานได้มาปะกั๋นเตื้อเนาะ เออ เจ้า เจ้า เออ ดีละ สาธุ ขอบคุณเนาะ ขำกับหม่อนนี่นะเนาะ เนาะ ดีแล้ว ดีแล้ว ขอบคุณนะแม่เนาะ ตี้โทรมาหากั๋น อยู่ดีมีสุข เจ้า สาธุเจ้า เจ้า เจ้า เจริญปอน เจ้า สาธุเจ้า แม่หยัง นี่แม่หยังเจ้า อันอยู่แม่ท่าอยู่นั่นดอนวังเงินคือเจ้า อ๋อ จื้อแม่หยังอะ แม่จ๋ายซ่อนเขียวเจ้า ฮะ หยังกะ แม่จ๋าย แม่จ๋ายซ่อนเขียว แม่จ๋าย นี่เนาะ เจ้า เจ้า จากแม่ทะ อยู่วังเงินเจ้า อยู่วังเงินเนาะ ฟังตึงวัน ฟังตึงวัน เจ้า แต่ ฟังไว้นะ เออ แต่บ่ได้โทรหากั๋น ตี้เตียนบ้านตี้เปิ้นว่า อัน ใค่ฟังเสียงแม่จ๋ายนะ แม่จ๋ายนะ เออ บ่ได้ยินเสียงสักเตื้อ คนเฒ่าเปิ้นฟังเปิ้นบ่จ้างโทรเนาะ ก็นั่นน่ะ ก็เลยอันโทรมา เออ ดีละ ดีละ ดีเจ้า เออ สาธุ สาธุ เออ สาธุ ขอบคุณ ขอบคุณ เดี๋ยวมันโทรมาเด้อ ขอบคุณแม่ นะ จวนตังปุ้น เออ จวนศรัทธาตังวังเงิน เปิดฟังวิทยุ 106.5 กั๋นหลายๆ เน้อ เจ้า สาธุ ขอบคุณ ขอบคุณ อยากทำบุญโตย แล้วก็เปิ้นว่าจะไปทำจะใด ไปดูตกที่ไหน เปิ้นว่านะ เขาได้กะพังว่ะ เปิ้นว่า ดูก่อน ถ้าไปงานไหนไปป่า ไป เดี๋ยวก่อน ฮอมนี่บ่ได้ฮอมว่ะ เปิ้นว่านะ เดี๋ยวจะแจก เดี๋ยวจะแจกออมสินเณรน้อย เอาไปหื้อจ่อมเนาะ เอา เจ้า เจ้า ใผใค่ได้ก็เอิ้นบอกมาเนาะ เจ้า ย้ายปี๋ย้ายหมุน เปิ้นเข้า โอ้ เปิ้นไป ดีละ เออ เปิ้นไม่ของใจโทษ เออ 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 เดี๋ยวได้ยินเสียงแม่จ๋าย เดี๋ยวเปิ้นก็ย้ำมา เดี๋ยวโทรกั๋นมานะ เออ จ้ะ จ้ะ สาธุ สาธุ ขอบคุณแม่จ๋ายเน้อ อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า เจ้า